大家好，我是阿勇。大家好，我是爆米芳的阿華。歡迎收看英台 Express。 Your one-stop shop for English and Taiwanese language exchange. 逐禮拜我會揀一條英語的新聞，予阿華翻譯。 And I'll pick a Taiwanese news article for 阿勇 to translate into English. 今仔這個新聞攏是國際吼，咱先來去印度看𪜶最近的天氣，足罕古的。嗯，啊，這是阿華做的題吼。無毋對，係印度雷公四若摔大雨。 During heavy thunderstorms in India, 2工百外人去予雷公敲一个前死去。 more than 100 people were struck by lightning and killed over 2 days. 人數破紀錄。 The worst on record. 連病院都淹水。 Even the hospitals were flooded. 院內罹難者的家屬相攬咧哭。 In the hospital, families of the deceased were seen hugging and crying with grief. 出代誌的時，𪜶攏佇田呢咧做穡。 When the incident happened, they were all out working in the fields. 田園曠闊，雷公敲來。 In the large open fields, when the storm came, 走嘛走袂赴，閃嘛閃無路。 there was nowhere to run and nowhere to hide. 逐冬印度苦旱欲接雨水期的時陣，攏定定按呢雷公四若。 Each year in India, thunderstorms are frequent during the period between the dry season and the monsoon. 舊年仝期間有394人去予雷公摃死去。 Last year, during the same period, 394 people were killed by lightning. 哇，哪有遐濟哦？嘿啊，你想講，人𪜶講一遍雷敲落來，是你一個人欲予伊敲著，彼是20萬分之一的機率呢。啊，竟然有𪜶有通敲死百外人，才2工的時間內呢。遮爾濟。嘿，實在是。好啊，頭拄仔聽著彼個足奇怪的講法哦，你講會予雷公敲一個前死去啊？這是按怎是雷公？因為你雷公毋是 thunder，啊，英語內底一定是 struck by lightning，毋是 struck by thunder。對，因為咱這馬若欲講翻譯，就是台語的雷公對應著英語的 thunder，台語的四若對應著英語的 lightning。啊，所以這是按怎鬥袂起來？咱台灣話無可能會講彼個人去予四若敲死去，對無？嘿，因其實這背後，這個背後的想法是，共人敲死的，毋是雷公彼個聲嘛，毋是四若彼個光吼，伊是直接講予雷公敲死。伊所講的雷公是彼個神明，吼，佇傳說內底有一個神明，吼，鳥仔喙啊，背後嘛有生石鼓啊，就是因為有彼個雷公佇咧，伊提彼個摃錘仔按呢敲落來，所以你聽著彼個動詞，伊才會變做予雷公敲死，予雷公摃死。這攏是人手提摃錘仔做所做出來的動作。這若就是台灣的 Thor 版本。無毋對，其實佇我進前的演講內底，我攏有講著這點。所以你就佇這個表達內底，伊所講的雷公毋是干焦講 thunder 彼個聲音，伊是講背後的彼個神明來共這個人敲死。哦，就有這個文化的差別佇內底。按呢吼。啊，咱拄才聽著講病院內底彼個病罹難者的家屬相攬咧哭，啊，你敢知影這個哭佮哭佗位無仝？哭佮哭，我叫是哭可能較濟聲音嘛，較大聲。對對，一般的語感嘛是按呢，吼就是啊，伊彼聲音的感覺比你流目屎的感覺會較濟。佇吼這個字的意思是按呢。所以我就是認為講按呢吼是毋是佇英語內底就毋是干焦遐簡單對應著 cry 這個字。嘿，可因為英語講著 cry 嘛有足濟講法咯，所以若是較大聲的，較啊彼種感覺可能是講wail 按呢。 wail。嘿 wail，啊若是較無聲音吼，就是敢若是流目屎爾。嘿，恬恬仔目屎流，按呢就是號做。彼可能叫weep。嘿。哦，所以 weep 對應著台語的目屎流，cry 就是較普通的哭，啊若 wail 就是足大聲的哭。嗯，可能是按呢，無毋對。煞來猶閣特別提醒咱少年朋友較注意，就是講聽這馬較少年輩咧講台語，可能伊拄才彼個情景，你會講，欸，彼個人佇田內底，予雷公敲死。啊，實在講，這個田內底聽起來，較無遐爾仔媠氣。嘿，因為我從細漢聽序大人吼，較濟歲人咧講話，𪜶攏會講佇田裡，抑是講佇田呢，抑是講佇田呢。彼這有一個腔口差佇內底，反正不管是按怎，攏袂聽著𪜶講佇田內底。嗯，因為田內底可能嘛是我會講的話。毋過嘿，我有聽過，敢是共厝佇厝呢仝款。對對對，厝呢厝裡佇厝的，嗯。敲電話轉轉去問阮母啊，一定是講，母啊，你這馬敢有佇厝的？你這馬敢有佇厝呢？嘿，你無可能問恁母啊講，母啊，你這馬敢有佇厝內底？聽起來就蓋奇怪。嘿，你嘛聽有，毋過聽起來較無像台語。嗯。好啊，煞來有這個，我有揣辭典啊，彼個可旱啊，後來我感覺彼應該是講dry season，毋過這個可旱佇辭典內底敢若毋是。你自這個新聞的頂下句來判斷，伊佇遮意思應該是想欲講 dry season，所以我就感覺這個記者用可旱這個詞用佇遮應該是毋對啦，因為可旱伊的意思是傷久無落雨，已經有災情出來啊。彼毋是逐冬有的，彼是天然的災害出來，才會號做可旱。啊，所以你若是欲講逐冬，嘿，一般的 dry season 就你知影逐冬一定攏會出現這款的季節，按呢是欲按怎講？我嘛是去字典內底查啦吼。若無你就是講有雨季，就有乾季。吼，啊，這個乾台語較無咧用，較文言哈。啊，若一個較聽有的、較口語化的，就是講雨季佮乾季。雨季、乾季啊，雨季佮乾季按呢，無毋對。嗯，所以這是rainy season 佮 dry season 較直接吼。正確。煞落來，你敢知影地球嘛有一個國家佮中華民國仝款，是國際上都無承認伊是一個國家。吼，咱來聽看覓這個國家的新聞報導。這是阿勇出的題。好，The Republic of Somaliland is a self-declared state in the Horn of Africa。佇非洲角這個地區有一個家己封的邦國，號做索馬里蘭共和國。 Though its independence is not internationally recognized, sounds like Taiwan. 雖然國際毋認伊做一個獨立的國家，Somaliland maintains unofficial diplomatic contacts with a variety of nations。嘿，聽起來嘛佮台灣仝款的吼。索馬里蘭佮真濟國家猶原是有非正式的外交來往。 Through a network of representative offices，嘛有互相通聯絡的代表辦公室。 Taiwan now has an office of its own in Somaliland。台灣今已經有家己一個代表辦公室佇索馬里蘭啦。 And the country is now set to send a representative in turn to Taiwan。煞落來，𪜶彼邊代表嘛傳好勢啊，準備欲派來咱這邊。 Somaliland has plentiful natural resources。索馬里蘭自然的資源是足有額的。 That Taiwanese companies could exploit to the benefit of both nations。若有通予台灣公司來利用，雙邊攏好康。 These include rich fish stocks as well as oil, natural gas, and gems。包括著足濟魚仔通掠，抑閣有石油、天然氣佮寶石。所以你講彼個self-declared，你講講啥物？家己封的，這啥物意思？我拄才看著 self-declared，我就想著咱台灣史內底有按呢一個故事，鴨母王朱一貴，你敢知影這啥物人？鴨母毋知。哦，這是就是反抗大清國的一個軍隊的首領，吼，啊，伊走去共規个台南攏拍落來了後，佇台南的大天后宮遮宣布講，這馬我就是皇帝啊，伊欲登基。吼，這就是 self-declared 啊！咱台灣話內底就會講，這是一個家己封的皇帝啊。尾尾後的人講古講著這段的時陣，就叫伊號做鴨母王朱一貴。煞來有彼個，因為這嘛是國際新聞啊，所以一定有一寡外來名吼。嘿。啊，這個是 Somaliland。 Somaliland 吼，啊，其實嘛足簡單的，台語羅馬字這個音寫起來攏誠相似，索馬里蘭，吼，無啥物好困難的，你無需要去想講這四個音按怎寫做漢字，彼加額加毋免啦，吼，羅馬字遮好用，咱就照用就好。紲落來，咱台灣話佮國際新聞互相翻譯，愈來愈順暢，愈來愈慣勢，這個現象定定攏會有，用羅馬字加偌簡單咧，吼。啊，如果彼個索馬里蘭佮 Somaliland 其實仝音啦吼，所以較聽聽較有啦。對。好，啊，閣來有這個頭拄仔你講，state，若是你講邦國，吼，state 毋是國家。嘿，國家無毋對哦。其實較早讀冊時陣學著遮的字，老師就一直共你講，其實英語內底吼，state、nation、country 攏是無仝款的概念。啊，就走去查 Wikipedia，去查過去查之前我嘛毋知啦。哦，就是 state 對應著邦國，nation 是民族。啊，這個 state 佮 nation 兩項攏有啊，夾做伙伊才會變做 country，就是國家。哦，嘿，確實是按呢，無毋對吼。State and nation 囥做伙，才是 country 啊。那照講台灣應該兩個攏有哦。嘿，台灣嘛有 state，嘛有 nation，咱這馬欠的可能就是大家想欲有一个家己的國家這款的意志。啊，你拄才敢有聽著我講彼個雙爿攏好康？嘿，雙爿攏好康，這是benefit both sides，right？benefit both nations。嘿，當然我嘛仝這句英語，我嘛挺好共伊譯做對雙爿攏有好處。聽起來你就會感覺這个氣口小可差一點啊。我若講雙爿攏好康，啊就哦，無毋對，這就是正台灣話。啊，拄才講著𪜶的自然的資源，very rich。大家看著這个 rich，可能頭一個想著的就是豐富。豐富雖然講無毋對，大家嘛攏聽有意思嘛有對同吼啊。我認為啦，若是欲予伊一个較台灣味吼，按呢翻譯應該是講足有額的。足有額，有額，毋是有足濟錢？欸，彼是好額。哦，好額啊！今日到遮吼。嘿，感謝各位來收看。啊哈，你若感覺英台 Express 對你有幫助，Don't forget to subscribe, like and share。若有任何你想欲看著阮兩个互相翻譯的新聞，Feel free to drop us a line in the comments。 See you next time。再會。